సంగతి నేను కనుక్కుంటాను. ఆడవాళ్ళ బ్రతుకులు అన్యాయం చేసే వాళ్ళని ఊరుకోది దుర్గా. ఆగు, ఈయనేమి చేయొద్దు. ఈయనే నా దూరం, ఈయనే నా దైవం. అల్లుడి మీద నా నీ ఎలక కోరి కోరి కూతురు పసుపు కుంకం పాడు చేస్తావా? కావాలంటే నన్ను చంపు, చంపమ్మా. అవును, ముందు నిన్నే చంపాలి. పెద్దోళ్ళమున్నామన్న భీతి లేకుండా ఈ మాయగాడితో తిరిగి మా మాన మర్యాదలు వంట కలిపాం. నీకు అంట తెగితే కాని మా కులానికి మా గూడానికి ఈ మచ్చ మాయదు. కన్న కూతురిని చంపుకుంటావా? అవును, దీన్ని చంపి మన పరువు తిట్టలు బతికించుకుంటాం. మాయా అయ్యా, అమ్మనేవి అనద్దు అయ్యా. అల్లారు ముద్దుగా పెంచాం, పెద్దదాన్ని చేశాం. మీ అందరికీ పెద్ద పేరు తెస్తానని ఎంతో పొంగిపోయాం. పాడుదాన్ని ఈ పెద్ద వయసులో నీ ఆశలన్నీ నాశనం చేసి నీ గుండెల్లో తీరని చిచ్చు పెట్టాను. అయ్యా, ఈ పాపానికి నేను చచ్చిపోవడమే సరైన శిక్ష, నేను చచ్చిపోవడమే సరైన శిక్ష. అయ్యా, ఈ కన్న బిడ్డ కడసారి కోరిక ఒక్కటే, ఆయనకే అని చేయొద్దు, హాయిగా వెళ్ళిపోని. పాపం ఏ మాయ తెలియను. మాయా, ఎంతో స్వేచ్ఛగా సుఖంగా బతికే నీకు నా మూలాన కట్టాలు వచ్చాయి. నిన్ను హింస పెడుతుంటే నేను చూడలేదు, చూచి బతకలేను. నా ప్రాణాన్ని బలెట్టి నీకు ఈ బాధను తప్పిస్తాను. వచ్చే జన్మలో నేను నీ పాదాలు సేవిస్తాను. శాంతించండి. మాయా, నిష్కళంకమైన నీ ప్రేమ, నిరుపమానమైన నీ భక్తి, నిశ్చలమైన నీ మనస్సు ఇప్పటికీ తెలుసుకోగలిగాను. నీవు ప్రేమరాశివి, త్యాగమూర్తివి. త్రికరణ శుద్ధిగా అగ్నిసాక్షిగా నిన్నే వివాహమాడతాను. నీ వాడని నీ జోడిని జీవిస్తాను. మా రుద్రన్న ద్వారా మా దంపతుల్ని దీవించు. నారదుల వారు సంసారులైపోతున్నారు. శ్రీమద్ రమారమణ గోవిందో.